โดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย นะ ในวันนี้ วันนี้ก็เป๋นวันพฤหัสบดีตี้ 16 กรกฎาคม พุทธศักราช 2569 ขึ้น 2 ค่ำ เดือน 10 ต้น นี่เนาะ วันนี้ วันนี้ก็เหมาะแก่ก๋านแต่งก๋านแต่งงานเนี่ย ว่าอย่างนั้น ต๋ามปฏิทินเนี่ยเปิ้นก็ว่าหัวเรียงหมอน วันหัวเรียงหมอน ก็แล้วแต่ท่านผู้ใดจะปฏิบัติหรือบ่ปฏิบัติก็ได้เนาะ เพราะว่าในตางพระพุทธศาสนาของเฮาเปิ้นบ่มีวันดีวันเสีย วันอะหยังต่างๆ ดังตี้ตุ๊ลุงเกยบอกเกยว่าเนาะ วันเสียเราทำดีก็เป๋นวันดีของเรา วันดีเราทำเสียก็เป๋นวันเสียของเรา นั่นแหละเนาะ วันดีวันเสีย มันไม่ได้อยู่ มันไม่มี มันจะดีจะเสียก็อยู่ตี้ก๋านกระทำของเฮาเอง เพราะฉะนั้นใครถือก็ได้ ใครไม่ถือก็ได้ แต่ก็ไม่ได้บังคับ แต่ขออย่างเดียวอย่าได้ไปหลงงมงายในสิ่งต่างๆ เกินไป อย่างงานศพเนี่ย บางทีจะเอาไปวันนั้นวันนี้ เขาก็ว่าวันเสีย ก็ทั้งๆ ตี้ศพมันเสียไปแล้วเนาะ เขาว่ามันบ่อย่างอั้นนะ มันแป๊คนตังหลัง เอ๋เหมาะ ก็ตึงบ่จ้างว่าจาใด ความจริงแล้วนี่ วันดีก็คือวันที่เรามีความพร้อม พร้อมหลายๆ อย่างนั่นแหละ พร้อมทั้งสิ่งของ เงินทอง ญาติมิตรเนาะ พร้อมทั้งเครื่องที่จะเอามาถวายทานเนี่ย เหล่าเนี้ย ถ้ามีความพร้อมแล้วก็ทำได้เลย นี่เนาะ นะ ก็ วันนี้จะเอาคำคงภาษิตอะหยังจ๊ะ มาอู้มาว่า ก็ต๋ามปกติธรรมดาเนี่ย เวลาจะขึ้นต้นรายก๋าน บางครั้งบางทีเฮาก็เอาคำคงภาษิตสอนใจ๋มาขึ้นต้น แล้วก็อธิบายขยายความว่าไปต๋ามนั้น ก็มีประโยชน์อยู่ว่า เฮาได้รื้อฟื้นเอากำบ่าเก่าพ่อง กำหยังพ่อง มาอู้มาว่ากั๋น เพื่อเป๋นก๋านอนุรักษ์ฮักษา มันก็ดีเนาะ ดีกว่าตี้มันอยู่ในหนังสือ หรือว่าอยู่ในคัมภีร์ หรือว่าอยู่ในสมองของใผคนใดคนนึ่ง แต่ก็บ่ได้เอาออกมาขยายความ ฮู้ก็ฮู้คนเดียว อย่างเนี้ยเนาะ บ่ได้หื้อคนอื่นได้ฮู้ตวย นี่ เปิ้นเรียกว่านี่ ก็เหมือนกับพระปัจเจกพุทธเจ้านั่นแหละ ตรัสรู้แล้วก็ตรัสรู้เอง แต่บ่สั่งสอนใผ เนี่ย อย่างนี้ บ่โปรดใผ เอาตั๋วรอดคนเดียว นี่ อย่างนี้เนาะ แต่อันนี้เฮาบ่ใจ้ทำอย่างอั้น เฮาฮู้ เฮาก็เอามาเฉลี่ยเจียจาน บอกกล่าว หื้อแก่ผู้อื่นได้ฮู้ต๋ามตวย นะ ยังมีกำอันนึ่งว่า กำคง กำกลอนเนี่ยว่า อะหยัง เจอคนเก่งให้แกล้งโง่ เนาะ ว่าอย่างนี้ ถ้าไปเจอคนเก่งนะ เฮาต้องแกล้งเป๋นคนโง่ เจอคนขี้โม้ให้แกล้งใบ้ เออ นี่ คือแกล้งบ่ฮู้เหียเนาะ ป่อยหื้อมันโม้ไปคนเดียวมัน เฮาฟังได้ก็ฟัง ฟังบ่ได้ก็หนีอะ เพราะเฮาฮู้อยู่ว่ามันขี้โม้ เรื่องบ่มีเป๋นความจริง แต่มันก็โม้ โอ้อวดว่าไปอย่างนั้นน่ะ เจอคนที่พูดมาก ก็อย่าได้ไปใส่ใจ๋ นี่ บ่ต้องไปใส่ใจ๋อะหยังกับมัน มันพูดมากก็ป่อยมันพูดไป เฮาฟังได้ก็ฟัง เฮาฟังบ่ได้ก็หนีเหีย เนาะ มันก็แค่นั้นแหละ ถ้าไปเจอคนปากไวก็ให้เดินหนี นี่ คนปากไวนี่หมายถึงคนตี้มันพูดอู้อะหยังไปเรื่อย บางทีก็ว่า ย่อว่าหาว่านั่นว่านี่ ว่าแดก ว่าอะหยังตี้มันเป๋นกำตี้ฟังบ่ม่วนนั่นแหละ เนาะ ปากไว ปากโดยตี้บ่กึ๊ดอะ บ่กึ๊ดอะ เนี่ย อย่างนี้ เจอคนพูดไม่ดี ก็อย่าไปเก็บไปคิดนะ อย่าได้ไปเก็บมาคิด มันพูดบ่ดีก็ป่อยมันพูดไปคนเดียวมัน พูดอย่างใดก็แล้วแต่มันละ เออ เฮาบ่เก็บมาคิดอะ ป่อยมันอู้ไป ป่อยมันว่าไป เจอคนไม่คิด ก็แค่ฟังไว้ก็พอละ เจอคนไม่คิดก็แค่ฟังไว้ ถ้าเจอคนดี ก็ให้รักษาน้ำใจ ถ้าไปเจอคนจัญไร ก็อย่าไปเก็บไว้ใกล้ตัว คนจัญไรนี่มันบ่ดีแต๊นะ ขี้โม้โอ้อวดพ่องหยังพ่อง อู้อวดตั๋วพ่องหยังพ่อง เล่าหน้าจ๋าควันเปิ้นพ่อง อย่างทำนองเนี้ย ขี้โม้ขี้ลม ขี้ว่าคนนั้นคนนี้ ทั้งๆ ตี้ตั๋วเองก็บ่ดีหยังมากสักเต้าใด นี่เนาะ ประเภทตี้ว่าเอาดีใส่ตั๋ว เอาชั่วให้คนอื่นนั่นแหละ เนาะ เออ นะ สิ่งต่างๆ เหล่านี้นะ เพราะฉะนั้นเฮาก็ต้องฮู้สถานก๋ารณ์ในขณะนั้น ว่าเฮาควรจะทำอย่างใด เนี่ย อันนี้คือคนตี้มีความกึ๊ด คนตี้มีสติปัญญาเนาะ ได้ไปเจอสถานการณ์อย่างนั้น ได้ยินได้ฟัง ได้ฮู้ได้หัน พฤติกรรมอย่างนั้น เฮาควรจะทำตั๋วเฮาอย่างใด จะเอาแบบฮู้รักษาตั๋วรอดเป๋นยอดดีกาเนาะ หรือเฮาจะคลุกคลีกับเขานะ ก็อย่างว่านะ คนเฮานี่มันเฮียนกั๋นได้ มันคบกั๋นได้นั่นแหละ ก็ตี้เกยอู้หื้อฟัง ตี้คนเลี้ยงม้า เลี้ยงอะหยังนะ ตี้เอาคนขาขะเยกไปเลี้ยงม้าเนี่ย ม้ามันหันคนขาขะเยก จูงมันไปกิ๋นหญ้าไปหยังต่างๆ มันก็จ๋ำเอาหยังเอา ต่อมาม้ามันก็ย่างขาฮ้านเนาะ โต๊ะ พญาตกใจ๋ ว่าแต่ก่อนม้าย่างจั๊ดดี นี่เนาะ บ่าเดี่ยวจะได้ว่าย่างแข้งฮ้านเนี่ยนะ ฮ้องหมอโหรามาตวยตั๊ก หมอโหรามาบวกลบคูณหาร ผ่อ ก็บ่หันว่ามันจะเสียหายหยังตรงไหน แข้งขาม้าก็ดีอยู่ นี่เนาะ เอาหมอมาตรวจมาผ่อ ก็เลยบอกว่า ถ้าใค่จะหื้อม้าหายย่างแข้งฮ้านเนี่ย หื้อเปลี่ยนคนเลี้ยง นี่ หื้อเปลี่ยนคนเลี้ยง ถ้าเปลี่ยนคนเลี้ยงเหีย ม้ามันก็จะย่างปกติดีเหมือนเดิมนะ ว่าอย่างนั้น ออกไปทำอย่างอั้นก็เป๋นอย่างอั้นจริงๆ นี่แหละ ของมันเฮียนกั๋นได้เนาะ เฮามีต๋าไว้ดู เฮามีหูไว้ฟัง มีดังไว้ดม เฮาก็ลองกึ๊ดพิจารณาด้วยสติปัญญาของเฮาเอาเองว่า ในสถานะเช่นนั้น เราควรจะประพฤติปฏิบัติตัวอย่างไร เนาะ อย่างไปพบกับคนเก่ง ถ้าเขาอู้เก่ง เฮาก็อู้ต่อเขาเก่ง เขาโม้ เฮาก็โม้ ผลสุดท้ายมันก็บ่ได้หยังเนาะ บ่ได้สาระ บ่ได้หยัง เพราะฉะนั้น เขาอวดเก่ง เขาอู้เก่งก็ป่อยเขาอู้ไป เฮาฟังได้ก็ฟังเหีย เฮาฟังบ่ได้ก็หนีเหีย แกล้งโง่เนี่ย อย่างเนี้ย ไปเจอไอ้คนใบ้ ไปเจอใส่คนขี้โม้ เฮาก็แกล้งเป๋นคนใบ้เหีย เรียกว่า บ่อู้บ่จ๋า ใจ๊มือเตะเอา กุ๊กก๊กจี๊จี๊เอาเนี่ยเนาะ ทำอย่างเนี้ย ไปเจอตี้คนตี้พูดมากเหรอ ก็ป่อยมันพูดไปก่ะ เฮาจะไปใส่ใจ๋ มันพูดอะหยังอย่างใดของมันก็ป่อยมัน เพราะว่าบางทีคนพูดมากเนี่ย มันพูดเรื่อยเปื่อย พูดบ่มีสาระประโยชน์ จับต้นชนป๋ายบ่ได้นั่นน่ะ ไปเจอใส่คนปากเวยแหม ปากโดยตี้บ่กึ๊ดบ่คิดอะ ปั๊บแป๊บก็อู้ไปว่าไป มันก็จั้งทำหื้อพลั้งเผลอไปได้ ก็หื้อเดินหนีเหีย เฮ เฮาบ่คบค้าสมาคม เฮาบ่อยู่ร่วมกับ นี่ อย่างนี้ ไปเจอแต่คนอู้บ่ดี เฮาก็อย่าไปเก็บไปกึ๊ด มันอู้บ่ดีก็ป่อยมันอู้คนเดียวมัน เฮาบ่เสวนาตวย อย่างนี้ เฮาก็ปลอดภัย สบาย ถ้าไปเจอคนบ่กึ๊ด เฮาก็แค่ฟังไว้ก็ปอแล้ว บ่ต้องไปตอบโต้ บ่ต้องไปพูดเสริมยืดยาวสาวกว้างไปเนาะ ไปเจอใส่คนดีตี้มีน้ำใจ๋ เฮาก็ฮักษาน้ำใจ๋เขาไว้ ถ้าไปเจอใส่คนจัญไรลอ โอ้ อย่างนี้ก็ต้องหนีหื้อไก๋ตั๋วนะ ต้องหนีหื้อไก๋ตั๋วนะ ก็บ่อั้นเฮาก็จะเป๋นคนจัญไรไปกับเขาอะ นะ อย่างนั้น เถิงเฮาจะบ่หยัง มันอยู่ในเหตุก๋ารณ์ ก็เรียกว่ามันเป๋นสมัครพรรคพวก เฮายินดีอยู่ร่วมกับเขา เฮาก็จะเป๋นเช่นอย่างเขา อย่างเนี้ยเนาะ เพราะฉะนั้นอันนี้มันต้องดูเหตุก๋ารณ์ในขณะนั้นว่าเฮาจะแก้ปัญหาของเฮาได้อย่างใดเนี่ย ฮู้หนีทีไล่เนาะ ฮู้ฮักษาตั๋วรอดเป๋นยอดดีนั่นแหละเนาะ อันนี้นะ ก็เป๋นธรรมดา คนเฮามันก็ต้องทำกั๋นอย่างนั้น วันนี้ก็คงจะเอาเรื่องมงคลมาเล่าอู้สู่กั๋นฟัง ตี้ได้อธิบายขยายความมา มงคล 38 นะ ตี้ว่านั่นแหละ ทีนี้มาเถิงมงคลตี้สาม ตี้เรียกว่า ปูชาจะปูชนียานังเนี่ย แปลว่าหยังอ่ะ แปลว่า บูชาสิ่งที่ควรบูชา ก็จะเป็นอุดมมงคล เนี่ย บางทีเฮาก็ไปบูชาในสิ่งตี้บ่ควรบูชาก็มี ถมเถไปนะ ไอ้สิ่งตี้ควรบูชาก็บ่บูชา นี่ อย่างนี้ สิ่งตี้เฮาควรบูชาก็คือพระพุทธเจ้า พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ ป้อแม่ พระมหากษัตริย์ นี่เนาะ อันนี้คือบุคคลตี้เฮาควรบูชาแล้วนะนี่นะ เพราะว่าท่านเหล่านี้เป๋นผู้เกิดก่อนเฮา และมีประสบก๋ารณ์ มีความฮู้อะหยังก่อนเฮา เฮาควรจะบูชา ก๋านบูชาก็คือก๋านเคารพนับถือ ก็ว่าได้เนาะ บ่ใจ้ว่าจะเอาดอกไม้ธูปเทียนไปจุดไปต๋าม บูชาอย่างนั้นอย่างนี้ ก็บ่ใจ้ ก๋านบูชานี่เฮาจะประพฤติปฏิบัติต๋ามกำสั่งกำสอนก็ได้ อย่างป้อแม่อบรมสั่งสอนเฮาหื้อเป๋นคนดี เฮาก็บูชาป้อแม่ ครูบาอาจ๋ารย์สั่งสอนอบรมเฮาหื้อเป๋นคนดี เฮาก็บูชาท่าน นี่นะ บ่จ๋ำเป๋นต้องมีดอกไม้ธูปเทียนก็ได้ เพียงแต่ประพฤติปฏิบัติต๋ามกำสั่งกำสอนของเปิ้น ก็ได้จื้อว่าเฮาเป๋นผู้บูชาแล้วนะ บูชาแล้ว บูชาคุณนั่นแหละเนาะ อันนี้ เพราะฉะนั้นถ้าเฮาบูชาสิ่งตี้ควรบูชาเนี่ย มันก็จะเป๋นอุดมมงคลนั่นแหละ มีนิทาน อยู่ว่ามีแม่ญิงสี่คนนะ ในสมัยของพระศาสดากัสสปะเจ้า ในสมัยพระพุทธเจ้ากัสสปะเองเนาะ ยังมีแม่ญิงสี่คนอยู่ในมณฑลพระนครนั้น แม่ญิงคนนึ่งหันพระภิกษุมาเที่ยวบิณฑบาต ก็มีจิตใจ๋ประสาทเลื่อมใส ก็ได้ถวายดอกราชพฤกษ์ นี่ ได้ถวายดอกราชพฤกษ์ คนตี้นึ่งนะ แม่ญิงคนตี้สอง ก็ได้ถวายดอกอุบลเขียว กำมือนึ่ง หรือว่านึ่งกำมือ นี่ ทีนี้แม่ญิงคนตี้สาม ก็ได้ถวายดอกอุบลแดง นึ่งกำมือ แม่ญิงคนตี้สี่ ในเมื่อเห็นพระภิกษุมาบิณฑบาตก็ได้ถวายดอกมะลิตุม แก่พระภิกษุตี้มาเที่ยวบิณฑบาตนั้น นี่ ทีนี้แม่ญิงสี่คนนี้ กาลังกัตวา คันแม่ญิงสี่คนนี้ทำลายขันธ์ ก็คือต๋ายไป ก็ปากั๋นไปบังเกิดในสวรรค์ดาวดึงส์ สวรรค์ชั้นดาวดึงส์ ชั้นจตุมหาราชิกา ชั้นดาวดึงส์ ก็คือสวรรค์ชั้นตี้สองเนาะ ชั้นดาวดึงส์เนี่ย มีวิมานทองอันงามโสภา มีนางฟ้าเป๋นบริวาร นี่ เสวยทิพยสมบัติอยู่ในวัฏสงสารช้านานนะ มาจ๋นเถิงศาสนาพระพุทธเจ้าของเฮานี้ ตี้เรียกว่าโคตมะ นะ อย่าลืมว่าภัททกัปนี้มีพระพุทธเจ้าเกิดขึ้นห้าพระองค์ กกุสันทะ โกนาคมนะ กัสสปะ โคตมะ สี่ละ บัดเดี๋ยวนี้เป๋นศาสนาของพระโคตมะองค์ตี้สี่ ส่วนองค์ตี้ห้าจะมาเกิดอยู่นะ ถ้าหมดศาสนานี้ไปก่อน เสวยทิพยสมบัติอยู่ในวิมานมาช้านาน จ๋นเถิงพระพุทธเจ้าของเฮานี้ ก็ได้ไปบังเกิดอยู่ในดาวดึงส์ อัตถโข โมคคัลลาโน ครั้งนั้นได้มีพระโมคคัลลาน หรือว่าพระโมคคัลลานะขึ้นไปสู่เทวโลก พระโมคคัลลานะนี่ก็แสดงว่าเป๋นพระสาวกตี้มีอิทธิฤทธิ์นั่นแหละ คาถาพระโมคคัลลานนี่นะ ดับเปลวไฟหม้อนรกอะ แล้วเฮาก็เอามาดับปิ๊ดไฟไหม้น้ำร้อนลวกนะ จะดีอะ ไฟไหม้น้ำร้อนลวก น้ำร้อนลวกจะดี โอมเกโล มหาเกโล กาลพัดเกโล โอมสวาหาย โอมปิ๊ดน้ำปิ๊ดไฟ โอมปายใน โอมปายนอก กูจะก๋ำหื้อมึงออก กูจะเป่าหื้อมึงหาย โอมสวาหะ โอมสวาหาย พัว โต้ ไฟไหม้น้ำร้อนลวกนี่เย็นจิ้วๆ หรอ เนี่ย ใผตี้ถืออยู่ก็ดีอะนะ อย่าไปว่ามันเป๋นของตี้งมงาย เพราะมันเป๋นคาถาในพระสูตร ของพระพุทธเจ้า พระโมคคัลลานะเสด็จไปหม้อนรกเนี่ย ไปดับเปลวไฟหม้อนรกหมด ต้นงิ้วต้นหยังก็ฟันหมดอะ นี่นะ โอ้ มีอิทธิฤทธิ์โล ครั้งนั้นพระโมคคัลลานะขึ้นไปสู่เทวโลก ไปเห็นนางเทพธิดาตึงสี่ ตี้ว่าตะกี้นั้น อยู่แทบประตู๋วิมานนั้น พระโมคคัลลานะพระผู้เป็นเจ้า จึงถามบุพกุศล แต่หนหลังของนางเทพธิดาตังสี่นั้น ว่านางทำบุญอะหยัง จึงได้มาเกิดในสวรรค์ชั้นดาวดึงส์นี้ ว่าอย่างนั้น นางเทพธิดาตึงสี่นั้น ก็จึงเล่าบุพกรรมกุศล ถวายหื้อแก่พระโมคคัลลานะ ว่านางได้ถวายดอกราชพฤกษ์ ดอกอุบลเขียว ได้ถวายดอกมะลิตูม นี่เนาะ เนี่ย แล้วก็ได้ถวายอุบลแดง เนี่ย แก่พระภิกษุตี้มาบิณฑบาต เนี่ยนะ จึงได้มาเกิดเป๋นเทพธิดา นะ นี่ เถโร อาคันตวา พระโมคคัลลานเถรเจ้า ก็ลงจากเทวสถาน เข้าไปเฝ้าพระศาสดาจารย์ ก็คือพระพุทธเจ้า ก็จึงไปทูลถามพระพุทธเจ้า พระพุทธเจ้าก็ทรงแสดงเนื้อความอุปัติเหตุ เมื่อสมเด็จพระบรมโลกนาถเทศนาจบลง บริษัททั้งหลาย มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา และเทพยดาทั้งหลายนั้น ก็ได้สำเร็จมรรคผล ตามสมควรแก่วาสนาของตนของตน นี่ ทีนี้มีอีกเรื่องหนึ่ง เรื่องหญิงชาวนา รักษาข้าวสาลี ยังมีหญิงผู้หนึ่งอยู่ในเมืองราชคฤห์ เป๋นหญิงชาวนานะ เป๋นหญิงชาวนา ไปรักษาข้าวสาลี คั่วข้าวตอก เอาข้าวสาลีมาคั่วเป๋นข้าวตอกกิ๋นเป๋นอาหาร นี่ ครั้งนั้นยังมีอะไร ครั้งนั้น ยังมีพระเถระองค์หนึ่ง ชื่อว่าพระกัสสปะ เข้านิโรธอยู่ในถ้ำ ชื่อว่าปิปผลิ นี่ ครั้นครบ 7 วัน พระผู้เป็นเจ้าก็ออกจากนิโรธ จึงพิจารณาเที่ยวภิกขาจาร เที่ยวบิณฑบาต อะไรอย่างนี้ไปเนาะ ก็ไปทัศนาการ เห็นแม่ญิงนั้นมีศรัทธา หันแม่ญิงคนนึ่งมีศรัทธา จึงนุ่งสบงทรงจีวร มีมือถือบาตร แล้วก็ลีลาศมาสู่ตี้อยู่แห่งนางกุมารี แม่ญิงคนนั้น นางนั้นหันกิริยา หรือว่าหันพระเป๋นเจ้าก็ยินดี แล้วก็ร้องอาราธนา ว่าขออาราธนานิมนต์พระคุณเจ้าข้า ข้าพระองค์ ข้าพระเจ้าจะได้ถวายข้าวตอกมาใส่ลงในบาตร นี่ แล้วนางก็ พระผู้เป๋นเจ้าก็หยุด หยุด นางก็จึงเอาข้าวตอกมาใส่ในบาตร แล้วก็ตั้งความปรารถนาว่า ภคินิสสัง ขอให้ข้าพเจ้าได้ซึ่งส่วนแห่งธรรมอันวิเศษ ที่พระผู้เป๋นเจ้าได้เห็นประจักษ์ในชาตินี้ นี่ พระกัสสปะจึงกระทำอนุโมทนาว่า เอวังโหตุ ดีแล อัจจะ ในวันนี้ก็หากเป๋นวันดี นี่ สรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ก็หมายมี โยมผู้หญิง ได้น้อมนำมายังข้าวตอก มาใส่ในบาตรถวายหื้อแก่อาตมา แม่นว่ากำมักกำผาถนาแห่งนางมีด้วยประก๋านฉันใดดังอั้นก็ดี สมิชชันตุ จุ่งปันอุดม ไอ้น้อง สมสละวุฒิดั่งกำมักกำผาถนา จุเยี่ยงจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง เนี่ย เพราะฉะนั้นเวลาเฮาหื้อตานนี่นะ หื้อตั้งความปรารถนาเน่อ เออ หื้อตั้งความปรารถนาไว้ จะได้บ่ได้เฮาก็บ่ต้องไปซีเรียสไปหยังมัน ตั้งไปหั้นน่ะ แต่จะไปตั้งขี้โลภเน่อ บริจาคเงิน 20 บาท ขอถูกรางวัลตี้นึ่งนี่นะ มันไก๋กั๋นนะ เออ ถ้าบริจาคสักล้านแต่ดีกั๋นเนาะ ขอถูกรางวัลตี้นึ่ง มันได้ 6 ล้าน ยังแควนน้อย ก้าตื่นมัน 1 ล้าน ได้มาแหม 5 ล้าน อันนี้ 20 บาทอะ จะเอา 6 ล้านก่อนน่ะ เต้า มันไก๋นะ ทีนี้ พระกัสสปะก็จึงอนุโมทนา ปั๋นปอนหื้อนาง ขอหื้อสำเร็จเถิด ต้านกระตำอนุโมทนาแล้วก็ไป นี่ นางกุมารีก็ดีอกดีใจ๋ เดินไปต๋ามมักต๋ามตางนั้น เอโก สัปโป ยังมีงูเห่าตั๋วนึ่ง นี่ อยู่ในคันนา ครั้นนางเดินมา งูเห่าตั๋วนั้นก็มาขบกัดตี้เท้าตี๋นของนางหื้อล้มลงไป จิตใจ๋ของนางก็เลื่อมใสอยู่ในกุศล ตี้ได้ใส่บาตรข้าวตอกหื้อแก่พระภิกษุรูปนั้น แล้วก็ตั้งความปรารถนา ได้ฮับปอน ครั้นนางต๋ายจากงูเห่าฉกทำลาย ต๋ายไป นางก็ไปบังเกิดในดาวดึงส์สวรรค์ นี่ ไปบังเกิดในดาวดึงส์สวรรค์นะ สวรรค์ชั้นตี้สองนั่นน่ะ มีวิมานทองอันโสภา สูงได้ 12 โยชน์ ดอ 1 โยชน์เท่ากับเต้าใด ตุ๊ลุงเกยเปรียบเทียบหื้อฟังเตื้อแล้ว 1 โยชน์เท่ากับอะหยัง 6 กิโล อีกอะอย่างเนี้ย ประมาณนั้นเนาะ ถ้าจ๋ำบ่ผิดนะ เอา 6 ไปคูณ 12 ผ่อก่ะ มันมีกี่กิโล เนาะ มีนางฟ้า 1,000 เป๋นบริวาร ผ่อลอ มีนางฟ้า 1,000 เป๋นบริวาร เป๋นคนใจ๊ เป๋นคนบีบนวดเนาะ โต้ สบาย เจ็บปวดตี้ไหนอย่างใดก็มีนางสนม นางบริวารหมู่เนี้ยไปบีบไปนวดไปหยังต่างๆ เนาะ มีนามต๋ามโวหารชื่อว่านางราชเทวธิดา นี่ มีจื้อตวยนะ บ่ใจ้ว่ากล่าวลอยๆ นะ มีชื่อว่านางราชเทวธิดา ครั้นนางพิจารณาซึ่งสมบัติ ก็รู้แจ้งชัดว่า ได้ด้วยผลที่ตนถวายข้าวตอกแก่พระมหากัสสปะ นางจึงคิดปรารถนาจะทำสมบัติให้ตั้งมั่นนะ จึงลงจากสวรรค์เทวโลก เทวสถาน มากวาดลานอาวาส ตั้งไว้ซึ่งน้ำใช้และน้ำฉัน จัดไว้ครบครัน ล่วงมา 2 วัน 3 วัน พระกัสสปะจึงรู้เหตุว่า นางเทพธิดามากระทำไว้ พระกัสสปะก็ขับไล่มิให้มากระทำ นี่ นางเทพธิดาก็เสียใจร้องไห้ นี่ คล้ายๆ กับว่าทำดีบ่ได้ดี หน้าตี้จะยินดี ปั๋นปอนหื้อเฮา ขับไล่ด่าเฮา นางเทพธิดาก็เสียใจร้องไห้ เหาะไปในอากาศ ครั้งนั้นพระบรมโลกนาถ ก็คือพระพุทธเจ้าของเราเนี่ย ทราบด้วยญาณ ก็เปล่งรัศมี มีอาการราวกับว่านั่งอยู่เฉพาะหน้าของนางที่เหาะมานั้น ทรงตรัสเทศนาปลดนางเทพธิดาว่า เทวทีเต ดูกระนางเทพธิดา บุคคลทำกุศลคราวเดียว อย่าไปสำคัญว่าเท่านั้นพอ จงทำให้เนืองๆ บ่อยๆ กุศลย่อมนำมาซึ่งความสุข แก่สัตว์ทั้งหลายในโลกนี้และโลกหน้า เมื่อจบพระสัทธรรมเทศนา นางเทพธิดา ก็ได้โสดาปัตติผล ลาองค์พระทศพลไปสู่วิมานของตน ณ กาละครั้งนั้น นี่นะ เรื่องมันมีอย่างนี้ เพราะฉะนั้นก๋านหื้อตาน ก๋านถวายอย่างนั้น เฮาต้องตั้งใจ๋ด้วยศรัทธาความเชื่อมั่น อย่าได้ไปหวั่นไหวกับอะหยังอันใด ใผจะว่าอย่างใด ใผจะติฉินนินทา มันเป๋นเรื่องของเขา เฮาจะไปโกรธไปเกลียดเขา จะไปว่าหยังหื้อเขา ขอเฮาตั้งใจ๋มั่น ตั้งใจ๋ดี ผาถนา ยกมือไหว้ ด้วยใจ๋ใสอันบริสุทธิ์ผุดผ่อง เนาะ อันนี้แหละ เรื่องราวของมันเป๋นอย่างนั้น และก็ยังมีเรื่องแหมอยู่นะ วันหน้าก้อยมาว่ามาเล่าเนาะ เรื่องนั้น ปูชาจะปูชนียานังเนี่ย คือบูชาในสิ่งที่ควรบูชาเนี่ย ย่อมเป๋นอุดมมงคล ทำหื้อสมปรารถนาเนาะ อันนี้ อันนี้ก็เอาไว้แค่นี้ก่อน ต่อไปเฮาก็คงจะได้เล่านิทานนะ เดี๋ยวก็ละอ่อนคนหนูๆ ตังหลายก็นั่งฟังอยู่ หุ เมื่อใดตุ๊ลุงจะเล่านิทาน ใค่หลับก็ใค่หลับ จะหลับก็กั๋วบ่ได้ฟังนิทาน เนี่ยเนาะ เป๋นหยัง เป๋นหยัง กำเดียว กำเดียว แต่วันนี้เสียงบ่ปอค่อยดีกว่า หลังจากเล่านิทานแล้วนี่ก็จะได้เตสน์ธรรมเน่อ วันนี้จะได้เอาธรรมเมืองมาเตสน์ ผูกเดียวจบ เรื่องสอนคนหนุ่มคนสาว นี่ เรื่องสอนคนหนุ่มคนสาว ก็หมายความว่า สอนบ่าว สอนสาว สอนเยาวชน อี้เนาะ ละอ่อนเยาวชนใผฟังอยู่ กำเดียวก็จะได้ฟัง ว่าจะสอนว่าจะใดนะ ต๋อนนี้เฮามาเล่านิทานเหียก่อน เอ้ย เดี๋ยว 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 วันนี้จะเอาหยังเล่าหยังจ๊ะ วันพฤหัสตี้แล้วเล่าเรื่องแม่กับหมาป่าเนาะ วันนี้เอากากับหงส์ กากับหงส์ มันจะเป๋นจาใด โอ้ย ไอ กากับหงส์ ณ ริมทะเลสาบ ทะเลสาบนี่ก็คือ แต่ก่อนนี่มันก็มีน้ำมีหยังอยู่ แต่ต่อมาน้ำมันเหือดแห้ง เหลือก้าทราย กว้างใหญ่ไพศาล อันนี้เปิ้นเรียกว่าทะเลสาบ นี่เนาะ มีกาตั๋วนึ่ง เกาะอยู่บนกิ่งไม้ มันหันหงส์ ท่าทางสง่างามนี่ ก่ำลังแจ้น้ำอยู่ในทะเลสาบ ทะเลสาบนี่ก็ยังมีน้ำอยู่กา ใค่มีเป๋นข้อๆ เนาะ เป๋นห้วงๆ ไป แต่มันแห้งเหมือนกั๋นนะ มันบ่ใจ้มีเต๋ม นี่เป๋นเรื่องทะเลสาบ ก็แสดงว่าทะเลสาบบ่ใจ้ว่ามีแต่ทรายแต่หยังอะ น้ำมันก็มีอยู่ แต่มันมีเป๋นห้วงๆ มันแห้งอี้เนาะ ทีนี้ก๋ามันไปหันหงส์แจ้น้ำอยู่ในทะเลสาบนั่นน่ะ มันก็จึงกึ๊ดว่า ถ้าลงไปแช่น้ำนานๆ เหมือนเช่นหงส์เนี่ย ขนสีดำของมันจะต้องกลายเป็นขนสีขาวสะอาด เหมือนกับหงส์อย่างแน่นอน เนี่ย อันนี้เป๋นความเข้าใจ๋ของมัน กำว่าก๋านี่มันก็ตึงดำอยู่แล้ว ดำเหมือนก๋า เนี่ยเนาะ ใผบ่ว่าขาวเหมือนก๋าเนาะ ทีนี้ก๋ามันกึ๊ดอย่างอั้นแล้ว มันหันหงส์แจ้น้ำอยู่นั่นน่ะ มันก็ว่าถ้ามันไปแจ้น้ำเนี่ย ขนของมันตี้ดำเนี่ย มันคงจะขาวเหมือนกับก๋าอี้หรอก มันเข้าใจ๋ว่าอย่างนั้น มันก็จึงบินลงไปแช่ตั๋วอยู่ในทะเลสาบ และกล่าวกับตั๋วเองว่า ขนสีดำน่าเกลียดของข้า จะต้องกลายเป็นขนสีขาวสวยสะอาดในไม่ช้าเป็นแน่ มันไปเข้าใจ๋ว่า ถ้ามันไปแจ้น้ำน่ะ ขนดำของมันจะเกิดเป๋นขนสีขาวเหมือนกับหงส์ มันไปเข้าใจ๋อย่างนั้นนะ แล้วมันก็แช่น้ำอยู่อย่างนั้นทั้งวันเนี่ยทั้งคืน โดยไม่ยอมบินไปหาอาหาร พร้อมกับตั้งหน้าตั้งต๋าคอยดูว่าขนของมันได้เปลี่ยนจากสีดำเป็นสีขาวแล้วหรือยัง นี่ แจ้จ๋นต๋ายก็ไปขาวเนาะ ในตี้สุด มันก็อดอาหารจ๋นต๋ายในทะเลสาบนั้น โดยตี้ขนของมันก็ยังมีสีดำอยู่เช่นเดิม นี่แหละเนาะ ความเข้าใจ๋ผิด นี่นะ นิทานเรื่องนี้ก็สอนให้รู้ว่า ความทะเยอทะยานกับตั๋ว จะนำมาซึ่งความหายนะ เนี่ย อย่าเหมือนกับก๋าเนี่ย มันทะเยอทะยาน บ่เจียมตั๋ว เปิ้นตึงว่าก๋า ก๋า มันดำ ทีนี้มันก็ใค่ขาว มันหันหงส์ไปแจ้น้ำอยู่ ก็หงส์นั้นเปิ้นตึงสีขาวมาแล้วแต่เดิมอะ บ่ใจ้ว่าเปิ้นมีสีอื่นแล้วมาแจ้น้ำแล้วมันเป๋นสีขาวก็บ่ใจ้เนาะ มันไปเข้าใจ๋ผิดอย่างเนี้ยนะ มันก็เลยทะเยอทะยานเกินตั๋วก่ะ จ๋นนำมาซึ่งความหายนะ คือบ่ยอมออกไปหาอาหารอะหยังสักอย่าง นอนแจ้น้ำอยู่ หวังจะหื้อขนขาว จ๋นร่างก๋ายซูบผอม บ่ได้กิ๋นอะหยังอะ ต๋ายไปในตี้สุดเนี่ย เนาะ เนี่ยเปิ้นเรียกว่า จะว่ามันโง่ก็โง่อะนะ คนโง่ ย่อมต๋ายอย่างนี้ อีกก็ว่าได้เนาะ นี่ก็มีคติสอนใจ๋อยู่นะ ว่า คนเฮาถ้ามีอะหยังก็ขอหื้อปอใจ๋ ดีใจ๋ เท่าตี้ตั๋วเองมี ยินดีในสิ่งตี้ตั๋วได้ก็ปอละ จะไปทะเยอทะยานดิ้นรน เกินเหตุ เกินความสามารถ เกินบุญของตั๋วเองเนาะ มันเป๋นไปบ่ได้ หงส์เปิ้นตั๋วขาวอยู่แล้ว บ่ใจ้ว่าตั๋วเปิ้นจะดำแล้วมาแจ้น้ำนี่ตั๋วเปิ้นเถิงขาวก็บ่ใจ้ จะไปเข้าใจ๋ผิด เปิ้นเถิงขาวอยู่แล้ว แล้วเปิ้นมาอาบน้ำแจ้น้ำ ตั๋วเองเป๋นก๋า จะไปเข้าใจ๋ว่ามาแจ้น้ำแล้ว ขนดำมันจะก๋ายเป๋นขนขาว มันเป๋นไปบ่ได้เนาะ เรียกว่าทะเยอทะยานเกินตั๋ว จะนำมาซึ่งความหายนะ ก็เหมือนกับคนเฮาเนี่ย ความฮู้ความสามารถเฮามีมอกใด เฮาก็จงเสงี่ยมเจียมตั๋ว ใจ๊ความฮู้ความสามารถของเฮาเพียงเท่านั้นก่อน จะไปทะเยอทะยานดิ้นรนเอามากเอาเกินก๋ำลัง เอาเกินขอบเขต ความฮู้ความสามารถของตั๋วเองเนาะ มันจะเป๋นอันตรายเถิงหายนะได้นะ อันนี้ก็มีคติสอนใจ๋อย่างนี้ เอวังก็มีด้วยประการฉะนี้ จบไปแล้วเนาะ อ้าว ต่อไปก็ก่อนจะเตสน์ธรรมก็จะขอประกาศอนุโมทนาเหียกำก่อน เอ้ย ว่ายังไง เอ้ย เดี๋ยวจะได้ประกาศอะหยังก่อนเนาะ อันนี้ก็ขออนุโมทนา อนุโมทนากับแม่อุ๊ยแดง เขียวสุภา อี้เนาะ แม่อุ๊ยแดง เขียวสุภา เอ้ย ได้ จะได้ประกาศ ได้บำรุงก้าไฟฟ้าสถานีวิทยุ จ๋ำนวนเงิน 300 บาท บอกว่าจักตานไปหาเตวบุตรเตวดา และเจ้ากรรมนายเวร และตานไว้เสวยไปหน้า อี้เนาะ ว่าอย่างนั้น แล้วก็ได้ปู๋จากัณฑ์เทศน์ แถม 20 บาทเนาะ อนุโมทนาสาธุเน่อ ต่อมาก็หมายมี น้องพุก น้องแฟนต้าเนาะ น้องพุก น้องแฟนต้า บริจาคจ้วยก้าน้ำก้าไฟ หื้อแม่อุ๊ยน้อยเอามาหื้อตุ๊ลุงตี้วัดตะกี้นี่ ว่าอย่างนั้น ก็ขอสาธุอนุโมทนาเน่อ เป๋นจ๋ำนวนเงิน 200 บาทเนาะ 200 บาท ก็ขอหื้อสมต๋ามความมุ่งมาดปรารถนาเน่อ ปรารถนาสิ่งใด ในตางตี้ถูกตี้ชอบประกอบด้วยธรรม ก็ขอหื้อพลันสำเร็จเน่อ ต๋ามความมุ่งมาดปรารถนา ทุกสิ่งทุกอย่าง ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป ด้วยเทอญ เจริญปอน อ่ะ ใผจะปู๋จากัณฑ์เทศน์ก็ต๋ามเจตนาศรัทธาเน่อ แล้วแต่ ต่อไปก็จะได้เตสน์ธรรมแล้ว ธรรมสอนหนุ่มคนสาว บางครั้งบางทีธรรมอันนี้ อาจจะมีสำนวนโวหาร ว่าอะหยังอาจจะรุนแรงไปอย่างใดก็ต้องขออภัยตวย เนาะ มันเป๋นนั้น สำนวนกำเมือง แต่งโดยทวี เขื่อนแก้ว เปรียญ 7 พ.ม. เป๋นคนแต่งเนาะ แล้วก็เอามาเตสน์ ทวี สังขพันธ์ จังหวัดลำปาง เอา ก็ สดับรับฟังเน่อ ต่อไปนี้ ก็จะเตสน์ประมาณ 30 นาทีก็หาประมาณนั้น ทุกคนมีศีลอยู่ในตั๋วแล้ว สมาทานวิรัติ สัมปัตติวิรัติ สมุจเฉทวิรัติ ทุกท่านมีศีล ด้วยการเจตนางดเว้น จากการฆ่าสัตว์ จากการลักทรัพย์ จากการประพฤติผิดในกาม จากการพูดไม่จริง จากการงดเว้นจากการดื่มสุราเมรัย ได้ชื่อว่าท่านเป็นผู้มีศีล สีเลนะสุคติงยันติ จะมีความสุขได้ก็เพราะรักษาศีล สีเลนะโภคสัมปทา จะมีโภคทรัพย์สมบัติได้ หรือรักษาทรัพย์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยัน สีเลนะ อะหยังนั้น สีเลนะนิพพุติงยันติ จะไปสู่พระนิพพานได้ก็เพราะศีล อี้เนาะ เป๋นบันได นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ มีจิตใจ๋ใฝ่ตังธรรม จุมนุมกั๋นอยู่พร้อมเฒ่าแก่น้อมศรัทธาปากั๋นมา นบกราบสิโรราบเหนือหัว ทุกคนกั๋วแต่บาปบ่ประมาทในธรรม ตั้งใจ๋ฟังถี่ถ้อยสอนหนุ่มน้อยบ่าวสาวจี๋ อย่าไปลุกหนีเสียจาก อย่าไปอู้ปากกวนธรรม หันหลังตำสอดดัน ก๋านตางบ้านก็อย่าอาลัย หื้อตั้งใจ๋สังเกตธรรมเตสน์กำสอน เป๋นคันลองเตียวไต่จ๋ำจื้อไว้หื้อดี บ่าวสาวจี๋หนุ่มน้อย เป๋นยอดซอยโวหาร ดัดสันดานคนหนุ่ม อย่าฟั่งจมโมโห นับปาโลแจ้งดา น้ำบ่มีต้า งัวควายไหนมันจักลง บ่เจาะจงว่าคนนั้นคนนี้ เปื้อจักจี้แนวตาง ปฏิบัติต๋ามไปนา มีคุณค่ากับต๋น เกิดเป๋นคนนึ่งจาติ ถือโอกาสทำดี บ่เป๋นอัปรีย์ ถูกด่าบ่เป๋นห้าเมืองคน สัตว์นาขนหมาวอก เข้าต๋ามตรอกออกต๋ามรู หื้อเปื้อนเอ็นดูฮักชอบ ฮู้ประกอบด้วยศีลธรรม ฮู้นบยำเฒ่าแก่ ตังป้อแม่เอาอาก๋านนานา เอาใจ๋ใส่บ่สลิดอย่างใหม่เป๋นจิ๊กโก๋ ฮู้ว่าตั๋วเป๋นบ่าว หื้อเปื้อนกล่าวสรรเสริญ บ่เพลิดเพลินนักแอ่วเล่นหมากแก้วไฮโล พายถั่วโป้บ่ไกล ฮิหอมไว้เป๋นหลักฐาน ฮู้จักก๋านจ้วยป้อแม่ บางคนนั้นมันแย่เต๋มทน เกิดเป๋นคนเสียเปล่า บ่ฮู้เต้าเถิงก๋าน คนลึกตันใบบอด บ่เป๋นยอดคนดี ก๋านงานมีก็บ่ผ่อ ละหื้อแม่ป้อโทธาม เซาะหาเงินคำก็บ่จ้าง อยู่ก้าบ้าน เกียจคร้านหลังยาว กั๋นหันสาวก็หล่อใส หล่อใส แป๋งหน้าใก้ต๋าหวาน ตังเวียกก๋านนั้นบ่ใก้ ใผบ่ใค่ได้เป๋นผัว ป้อแม่ตั๋วก็ยังโจม เมื่อเจ๊าก็บ่มมาอยู่ตี้นอน หลับเหมือนขอนจาดลาด เปิ้นเลิกกาดลุกมา เซาะถามหากิ๋นข้าว นั่น ก๋างวันเล่าบ่ไปไหน เขียนจดหมายบ่ขาด ออกอากาศฟังเพลง รายก๋านเย็นและบ่าย ตึงบ่ก้ายแต๊หนอ รายก๋านซอนั้นบ่ผ่อ กั๋นแม่ป้อเปิดฟัง เอ็กขะนังเข้าใส่ บ่เข้าใก้เหมือนหู เพลงไอยูซ้ำชอบ เต้นเข้าออกก๋างเฮือน ป้อแม่เตื๋อนด่าห้าม เตะตุ้มตั้มขู่ขวัญ เยียะอะหยัง จ้างหาหยัง คนเฒ่าบ่เกี่ยว สมัยบ่าเดี่ยวบ่ใจ้ไดโนเสาร์ เยียะเหมือนเขาเป๋นใหญ่ บ่นึกได้บุญคุณ ป้อแม่ก้ำการุณเลี้ยงยาก จ๋าห้ามปากก็บ่ได้กา ปิตามารดาเป๋นพระพรหมของลูกเต้า บ่ใจ้เสือเฒ่าเหมือนเขาว่าตึงวัน ต้านแป๋งปันอุ้มหอบ ต้านประกอบด้วยพรหมวิหาร เป๋นรูปบุรพาจ๋ารย์คนเก๊า สอนลูกเต้าเป๋นกำ ฮู้จักอาก๋านเตียวย่าง ฮู้จักจ้างปูปลา ฮู้ถางขาตังไข่ ต้านใจ๋ใส่ฮักแป๋ง ตั้งแต่แดงแหล่นน้อย ฮักข้าค้อยเอ็นดู มีหมู่ตู๋อุ้มกอด หื้อเกิดฮอดเต๊อะนา ปิตามารดามีคุณมาแต่น้อย เฮายังน้อยในครรภ์ แม่ระวังกู้อย่าง จักเตียวย่างไปไว กั๋วได้ไปสนั่นตอง ลูกในต๊องเฟือนคอน แม่ก็นอน แม่ก็ถนอมลูกมาก อาหารฝาดเก็ม ฝาดเผ็ดเก็ม บ่น่ากิ๋นเข้าใส่ กั๋วแสบไหม้ในครรภ์ เถิงวันลูกเกิด แม่ก็เจ็บเดือดอวยคลาง ป้อบ่วางแม่เจ้า ก้อยอยู่เฝ้าฮักษา เซาะยุกยาใส่ปาก แม่ตุ๊กข์หากอาดาต๋าย ลูกสายใจ๋มาเกิด เอาก๋ำเนิดเป๋นคน แม่อดทนเต๋มตี้ กิ๋นข้าวจี่ไฟแดง จิ๊นลาบแก๋งก็บ่ผ่อ แม่กับป้อก็ตุ๊กข์ใจ๋ จักไปไหนบ่ได้ เซาะผักไม้หุงแก๋ง ยามต๋อนหน้าแล้งและเจ๊า ลุกนึ่งข้าวดังไฟ ก๋านงานใดๆ กู้อย่าง ป้อบ่ว่างสักวัน น้ำกิ๋นฉันพร้อมเสี้ยง บ่หลีกเลี่ยงสักวัน ตุ๊กข์มาตันนาเพราะลูก ยามเป๋นมูกหวัด ไอ แม่อะไรขะโค้อย กั๋วลูกน้อยเถิงต๋าย ยามนอนหงายและคว่ำ แม่อาบน้ำตึงวัน ผ้าปกปันบ่พราก แม่เอานมใส่ปากปันกิ๋น กั๋วจายญิงบ่ใหญ่ ใหญ่บ่ใหญ่ ก็กองหื้อใหญ่ ใหญ่มาแล้ว เถียงแม่เจี้ยวเจี้ยวเสียงแข็ง แม่จี้แจ๋งสอนสั่ง ตึงบ่นั่งดาฟัง ยังมาปังตอบต้า ว่าเฒ่าล้าสมัย อยู่บ่ดายขี้แจ๋ขี้จ่ม เอาอยู่บ่มบ่มแบมแบมตึงวัน กั๋นปากหวานเหมือนน้ำต๋าลและอ้อย ลูกใหญ่น้อยก็บ่เอากำ มาทำลุงลังขนาด นอนจาดลาดฮ้องเพลงอีอี ก๋านงานมีก็บ่ไกล ลองวัดไกลมีงาน มีกิ๋นตานก็บ่พลาด ถือโอกาสขอเงิน ไปเพลิดเพลินแอ่วเล่น ขึ้นไปเต้นรำวง มีป้อยหลวงปี๋ใหม่ งานน้อยใหญ่วัดวา เข้ามาหาป้อแม่ เสียงอ้อแอ้ในคอ มาเยียะอะยอมือไว ขดเข้าใก้มาหา เยียะอู้อู้จ๋าจ๋า อ่อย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  ขอเงินย่อยตัดครัว ตั๋วปกตั๋วบ่ได้ ป้อแม่หาไว้ บ่ทรณา กั๋นบ่หื้อกาก็มาจุ่มซาม เตะตุ้มตั้ม แต่งออกบ้าน จักโดดน้ำและกิ๋นหญ้า ลูกบุตต๋าค้ำป้อแม่กั๋นอย่างอี้แต๊ ก็หื้อกลับตั๋ว อย่าปาอาโลสอนยาก จักเป๋นบาปติดต๋าม พ่องไปงานก็บ่ดี ได้ก้าตี๋ก้าต่อย เปิ้นสุยน้อยเก่งลูกกุย เข้าตะลุยตี๋ก่อน มาแตกบ่อนในงาน สร้างรำคาญหน้ายุงหยาบ ปาเปิ้น ปาเป๋นบาปกับตั๋ว หวังเปิ้นนิยมว่าแน่ ลักตี้แต๊เปิ้นจัง เสียเงินคำใผก็บ่จ้วย ติดคุกโดยใผก็บ่ไปหา เขาซ้ำมาว่าชอบ บ่าห่าหยอก แจ้งตวย ฮ้างสาวสวยก็บ่ผ่อ บ่ติดต่อเป๋นแฟน ซ้ำนายแหนง คุ้มมา คุ้มมาลุมด่า ทุกคนว่านินตา ไอ้ปาลาใจ๋บาป มาสร้างบาปในงาน เปิ้นกิ๋นตานนาใจ๋ตอย ศรัทธาน้อมมาตังบุญ ตั๋วมาสูญหยับยุง ปาสะดุ้งตกใจ๋ สติไหลปังปาด เกิดแถมจาติใบ้ประสาทเอออา กรรมสร้างมาบ่เว้น เดินต๋ามเส้นแนวตาง ต๋ามพระพุทธังเตเตสน์ โดยสังเขปเป๋นคาถา ว่า กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรมดังนี้ พระกล่าวจี้ควรจ๋ำ อย่าสลำตั๋วเปล่าเกิด ปบเข้าศาสนา วันเวลาอย่าพลาด ถือโอกาสทำดี ละเสียทีความชั่ว อย่าไปเกือกกั๋วมัวหมอง ตั๋วเฮาคล่องผ่อก่อน ยังหนุ่มอ่อนในวัย ดัดนิสัยได้ง่าย จ๋าเปรียบไว้ยังมี ไม้ก็ดีตี้อ่อน ดัดเสียก่อนยังแป๊ ไม้แก่แต๊มันดัดบ่ไหว จักเสียใจ๋เมื่อลา อย่ารอท่าเวลา ก๋านฮิหาก็หื้อหมั่น ใจ๋สอดดันนาศีลธรรม ฮู้ขยันยามหนุ่ม จักได้จุ่มเจยบาน ยามสังขารแก่เฒ่า ดังกำเก่าโบราณ อันอาจ๋ารย์กล่าวไว้ หนุ่มสู้ได้ก๋านงาน จักสำราญนาต๋อนปลาย ยามหนุ่มชอบสบาย จักได้ร้ายเมื่อป๋ายมือเมื่อลูน ควรนาดีถืออย่าพลาด เป๋นโอกาสตางเจริญ เซาะหาเงินเตี้ยวๆ อย่ามักไปแอ่วกิ๋นสุรา ตังกัญชาฝิ่นห่อ อย่าไปลักอาช่อลวงพราง อย่าไปนอนวันกิ๋นแอ่ว เล่นหมากแก้วไฮโล มาสุมหัวเป๋นหมู่จ๋า ผู้อู้เรื่องสาว บุหรี่ขาวผ่อโซน ต่อโซน ป่อยควันพ่นมาคอ กรุงทองหนอ 85 เฮียนคนก๊ามีเงิน ตั๋วเงินเดือนนะบ่ออก นาดียอกขี้โย ฮู้เปิ้นตั๋วขาดรายได้ เป๋นจาวไฮ่จาวนา อย่าได้มาตี๋ก๋อง ทำจ๋องหองแข่งฟ้า อย่าได้มาขี่ม้าแข่งต๋าวัน หมดเงินคำมาบ่เต้า บ่ใจ้เจ้านายเผา อย่าไปแต่งตั๋วลำมอก เฮาบ้านนอกฮู้ดี ดูตั้ง ตี้ผ่อออก บางคนมอกเยาว์วัย ป้อส่งไปเฮียนต่อ กลับไปล่อกัญชา ผงขาวกาและยาฝิ่น เข้าบ้านถิ่นขอเงิน เอาไปเพลินกิ๋นแอ่ว เมาสาวแถวบ่ศึกษา ลำวงกาช้ำชอบ ลำวงกาช้ำ ซ้ำชอบ อี้เนาะ ค่ำมายอกสุรา ป้อแม่หาส่งหื้อ จ๋นบ่ซื้อจ่ายกิ๋น เป๋นหนี้สินบ่ว่า ย้อนลูกหล้าไปเฮียน นึกว่าเปียรอุตสาห์ กับอย่างว่าเลวทราม อันธพาลนะค้ำป้อแม่ อย่างอี้แต๊บ่ดี หยุดติตี้เรื่องบ่าว จักขอกล่าวเรื่องสาว เป๋นเรื่องราวติดต่อ หื้อกึ๊ดผ่อฟังไป แม่ญิงตังหลาย หนุ่มน้อย เปรียบดอกสร้อยบุปผา พระมาลาต๋อมไต กลิ่นรสใหม่กวนโจม เป๋นตี้นิยมฮักชอบ เกสรดอกหอมหวาน เมินบ่นานเหี่ยวแห้ง ปู้ยิ่ง ปู้เพิงแย่งเกสร จาละมอนหอมหมดเสี้ยง กับหลีกเลี่ยงบินไกล บ่อาลัยใฝ่ฮอย เปรียบสาวน้อยในวัย บ่ว่าใผอยากได้ อย่าไปไร้ปัญญา ป่อยตัณหาเข้าครอบ เปรียบเหมือนดอกตี้บาน ใผบ่ต้องก๋านและผ่อ เถิงรูปหล่อใจ๋ซาม ขี้คร้านก๋านซ้ำฮ้าย ใผบ่ใค่ได้เป๋นแฟน ยังมีแคว้นล่องใต้ ไปเซาะไส้หาเงิน กั๋นนาแก่เกินซ้ำยาก มาลำบากมารดา ได้ลูกน้อยมาหื้อผ่อ คนรูปหล่อสะหล่ำ ยามหนุ่มมาก๋ำมาใจ๋ง่าย บ่อิ่มก้ายตัณหา ป้อแม่จ๋าด่าห้าม มาจุ่มซ้ำบ่เอากำ เปิ้นสั่งสอนสัง ฟังก่อน เฮายังอ่อนวัยยา อย่าไปหาหาใส่คนเฒ่า หมั่นลุกเจ๊าดังไฟ จักลุกไปก็ก้อยย่าง เสียงตุ้มตั้มมันบ่ดี วิทยุมีก็ก้อยเปิด บ่หื้อมันเดือดกวนหู กวนเอ็นดูบ้านไกล หลับบ่ได้นอนฝัน ก๋านงานสังก็หื้อผ่อ อย่าไปละแม่ป้อได้ดู กวาดเช็ดถูก็หื้อสะอาด น้ำกิ๋นน้ำอาบก็หื้อมันเต๋มไห เฮือนครัวไฟพร่ำพร้อม หื้อห่วงข้องอาสา ตังผุนจ๋าคาบข้าว ขอหื้อเจ้ากวยดู ข้าวหมาหมูเป็ดไก่ ก๋านน้อยใหญ่โทธรรม อย่าไปเพลินกำมาสอนสั่ง อย่าลุกนั่ง จักลุกนั่งก็หื้อระวัง อย่าเตียวดังขนาด เฮาเป๋นสุภาพสตรี ผ้าครัวมีก็หื้อใจ๋ใส่ หื้อซักใหม่ตากยัง อย่าหื้อกำมา บ่อย่าหื้อมันดำเหม็นสาบ หื้อฉลาดกวัดเก๋ง อย่าถือก้าเพลง แป๊แว้ละป้อแม่ทำงาน อย่าไปอู้ดังเหิดสู้ อย่าไปเจ้าจู้มายา แสวงหาตัดเสื้อผ้า เฮียนคนก๊ากาดหลี กันมั่งมีก็บ่ว่า กันต่ำจ๊ามันตุ๊กข์โจร อย่าไปสนกำมายอง หื้อห่วงข้องก๋านงาน หาเงินคำหื้อเก่ง อย่าทำเบ่งแต่งตั๋ว ไปเมามัวมักใฝ่ สลีดอย่างใหม่ หุมนาง เรื่องก๋านสังก็บ่เยียะสร้าง ก๋านตังบ้านก็บ่ขงขวาย คาบหงายตอนก็บ่ฮู้ นอนมุบมูเขียนจดหมาย เพลงตังหลายก็จ๋ำได้ เซาะมาไว้ส่องสแตมป์ ต๋าวันแลงหูกัง ฟังหาหนังมากล่าว เป๋นฟั่งฟ้าวเตียมดา เซาะหาผุนจาคาบเข้า ไว้ยามเจ๊ายามวัน กันบ่มีหนังของกิ๋นสังก็หาบ่ได้ ละแม่เซาะไซ้แสวง ป้อแม่จี้แจง ด่าห้าม เยียะต้มตำมา อ้างหนี กาละกี่นี ต่อป้อแม่อย่างอี้แต๊บ่ดี เฮาเป๋นอิตถีหนุ่มน้อย หื้อเรียบร้อยก๋านเฮือน เปิ้นจักสรรเสริญ อ้างอวดบ่ทากั๋วจวดเรื่องผัว อย่าไปเมามัวก้าแอ่ว กิ๋นงายแล้วก็ลงเฮือน อู้กั๋นเพลินเป๋นหมู่ เซาะหากู้แต่งงาน อู้เรื่องจายลามบ่าวแถว กั๋นอู้แล้วก็ใค่หัวกั๋น แฟนนาใผงามรูปหล่อ คนมาผ่อจดหมาย ก๋านก๊าขายก็บ่อู้ มาเหิดสู่เสียงดัง อู้เรื่องหนัง ซ้ำยอด บ่ละตอดวิทยุโตย บางคนสวยรูปหล่อ ถูกเปิ้นล่อไปขาย เพราะอาเฮาเหน่อหน่ายบ่ฉลาด เปิ้นจวนไปอยู่กาดอยู่ลี เงินเดือนมีสบายมาก บ่ได้ตุ๊กยากทำนา นาฬิกาสายสร้อย เป๋นเรื่องย่อยขี้ผง จักเฮียนดัดผมตัดผ้า เฮียนแต่งหน้าเสริมสวย เฮาจักรวยเงินหม้อ อย่าบอกป้อ เปิ้นจะบ่หื้อไป ก๋านก้ารถนายรับออก อยู่เมืองกอกสบาย ตั๋วอี่นายหูลู่ ยิ้มชอบสู้ว่าไป ไป ไป จะไป จะไป เสียดนนาขายเสียจ้อย น้ำต๋าย้อยทีลูน มาขาดทุนตั๋วเก่า ย้อนเฮาเล่าหูเบา อยู่บ้านเฮาสบายมาก อย่าโลภมากตัณหา ก้อยหิหาต๋ามบ้าน อย่าไปขี้คร้านหลังยาว จวนกั๋นเอาตางก๊า อย่าไปอยู่ท่าเปล่าดาย เซาะขวนขวายกู้อย่าง เงินจักหลั่งไหลมา บ่ถ้าเซาะหาเรื่องกู้ เปื้อนจักมาสู่มากั๋น คะแนนว่าเฮาขยันบ่ขาด อยู่ต๋ามโอวาทวาตา ในปิต๋ามารดา ก๋านนานาก็อย่าได้ขาด หมั่นใส่บาตรทำบุญ จักเป๋นนากุณจ้วยตุ้ม หื้ออยู่จุ่มเย็นใจ๋ เหมือนน้ำไหลออกบ่อ ปฏิบัติแม่ป้อเป๋นบุญ พละกุศลล้ำเลิศ จักได้เกิดเมืองสวรรค์ ปัจจุบันจาตินี้ พระบอกจี้เป๋นคาถา กตเวทิตาธรรม ขอจดจ๋ำไว้มั่น ยาวบ่สั้นตั้งแต่เก๊าเถิงปลาย ต๋ามต้านตังหลายฟังแล้ว ขอเป๋นฉัตรแก้วมุงบน สมบัติต๋นจาตินี้จาติหน้า เป๋นขัวหาวไปเมืองฟ้า เมืองสวรรค์ พระนิพพานเป๋นยอด ได้ป๊นขอดภัยมาร ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง สังวนาวิเศษ จะฮ้องเหตุธรรมเตสน์เตสนา สอนหนุ่มสาวจี ก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล จบแล้วบ่ จบแล้วเนาะ เอ้า ต่อไปฮับปอนเลย ตายากานัง ตานัง อนุโมทามิ ตายากา สุขิตา โหนตุ อิมินา ทุปปะวุพพาราจา ตานัง รสธรรมเตสนา ตานัง สอนหนุ่มสาว กำสำนวนกำเมือง ตานัง นิพพานัง ปะระมัง สุขัง บุญญาภิสันตรายสี่อย่างนี้นามีมาก มูลศรัทธา อุบาสกอุบาสิกาตังหลาย ตี้ได้เปิดเครื่องวิทยุฮับฟังอยู่ตางบ้าน บางคนก็นั่งฟัง บางคนก็นอนฟัง บางคนก็เตียวไปเตียวมาฟัง บางคนก็เยียะก๋านตวยละเปิดวิทยุฟัง ก็ฟังได้ตังนั้น จบลงไปแล้ว แม่นว่ากำมักกำผาถนาแห่งต้านตังหลาย มีโดยประก๋านฉันใดดังอั้นก็ดี สมิชฌตุ จุปันดุมสมสารวุฒิ ดังกำมักกำผาถนาจุเยี่ยงจุประก๋านนั้น จุ่งจักมี กุศลบุญนี้ผายแผ่เจ้าสะแก่ มเหสีขาเตพบุตรเตวดาเจ้าตังหลาย หมายมีรุกขเตวดา ปัปปตาเตวดา อากาสเตวดา โสกามาวจรเตวดา อินทาพรหมยมราช นางนาฏไทยธรณี สรีกุตอามาตย์ และนายหนังสือ 32 ต๋น ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน จุ่งได้มาภัตตามาอนุโมทนา มาฮับส่วนบุญกุศลในกาละบัดนี้ บ่เต้าแต่นั้น เมื่อได้ตานแล้วก็จักเผยผายยายบุญสะส่วนกุศลไปหาญาติโกโหติกา แห่งต๋นก้าอันจุต๋ายไปสู่โลกปายหน้า แม่นจิตวิญญาณเขาเหล่านั้นได้วางอารมณ์อาลัยจิตใจ๋ไป บ่จ้างหลอนไหว้ไปตกห้องหว่างจตุระอบายตังสี่ ต๋ายเป๋นผีเป๋นเปรต ทุกขเวทเวทนา อยู่ในฐานะตี้ใดตี้นึ่ง ตี้ใก้ตี้ไก๋ ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น อั้นก็ดี ก็จุ่งได้มาภัตตามาอนุโมทนา มาฮับเอาซึ่งส่วนบุญกุศลในกาละบัดนี้ หื้อได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก ได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี ว่าฉันนี้แต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ต้านตังหลาย ข่าวบุญก๋านกุศล วันตี้อัน 23 นี่ ก็จะมีก๋านหล่อเตียนเข้าพรรษาของคณะสงฆ์อำเภอเวียงป่าเป้าและตังอำเภอ หัวหน้าส่วนราชก๋านอย่างต่างๆ ป้อกำนันผู้ใหญ่บ้านเนาะ ทุกส่วนงานก็จะได้มาร่วมกั๋นหล่อเตียน ตี้วัดป่างิ้วเน่อ ตี้วัดป่างิ้ว ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เริ่มตั้งแต่ 9 โมงเป๋นต้นไปกั๋นเนาะ แล้วก็ดูเหมือนว่าจะมีก๋านสืบหูราชะต๋าตวยนะ ก็ได้ยินข่าวว่าอย่างนั้น ญาติโยมตังหลายก็ไปร่วมกั๋นเน่อ ใผมีขี้ผึ้งเอาขี้ผึ้งไปฮอม ใผบ่มีก็ไปก้าตั๋ว บางทีเปิ้นจะมีขี้ผึ้งหื้อปู๋จาได้ตี้หั้นก็ได้ เฮาก็เอาปัจจัยปู๋จา เอาขี้ผึ้งไปใส่หม้อ แล้วก็มันเหลวแล้วบ่เอาน้ำบวยตักหล่อ อย่างนั้นเนาะ นะ แล้วก็แถมเรื่องนึ่ง ใผตี้เจ็บไข้ได้ป่วยบ่สบาย เจ็บแหล่เจ็บหลัง เจ็บหัวมัวต๋า เจ็บเก๊าเมาหัว ปวดแข้งปวดขาปวดเอว กิ๋นยาเยียะหยังก็บ่ดีบ่แควนขึ้นมา บ่าเดี่ยวนี้เปิ้นมีอันหยังก็ เครื่องไฟฟ้า ตี้วัดเวียงมนเน่อ วัดเวียงมน ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็คือบ้านสันหลวงนั่นกั๋นเนาะ วันนี้ตุ๊ลุงก็ไป ทราบข่าวว่าเปิ้นมีก็เลยไป เปิ้นจะมีคิวหื้อเน่อ เฮาก็ไปแจ้งเปิ้น ท่านพระปลัดทิชานนท์ เจ้าอาวาสเนาะ วัดเวียงมน เปิ้นได้ฮับเครื่องมานึ่งเครื่อง เอามาทดลองใจ๊ ในระยะ 10 วันนี่ใจ๊ฟรีนะ ถ้าใผจะไปอย่างใดก็หื้อไปลงจื้อลงก๋านลงคิว ลงคิวลงหยัง เพียงแต่เอาตี๋นเนี่ยไปเหยียบแป้นอันไฟฟ้าอะหยังตี้เปิ้นนั้นเป๋นเครื่องนั่นนะ แล้วตั้งเวลาไว้ 30 นาทีอะนะ คนไหน 30 นาที 30 นาทีอะนะ แล้วมันจะฮู้สลาบเนื้อสลาบตั๋วก้าหยังก้าเนี่ย แล้วจะต้องไปอย่างน้อยก็สัก 3 วันนะ 2 วัน 3 วันบ่ คือครั้งตี้นึ่ง ครั้งตี้นึ่งนี่ก็เรียกว่าไปหื้อมันคุ้นเคยกับเครื่อง ครั้งตี้สองนี่มันก็จะมีผลนะ ใผ เปิ้นฮักษาได้หลายอย่างนะ หลายโรคนะ เผียลมบ้าหมูปุ้นก็ได้วะ อะหยังกั๋นเนี่ยนะ เบอร์ชัวร์มันก็ลืมเอามาเหีย จะได้มาอ่านหื้อฟังเนาะ เปิ้นฮักษาโรคหยังได้พ่องนี่นะ แล้วก็เครื่องอันนี้ บ่ใจ้ถูกๆ เหมือนกั๋นนะ เปิ้นเอามาหื้อบริก๋านฟรีอยู่ เพื่อจะได้ฮู้ว่า เออ มีคนสนใจ๋อย่างใดพ่อง ถ้ามันดีแต๊ มันอย่างแต๊ มันหายแต๊ อย่างใดเนี่ย เฮาก็อาจจะฮอมกั๋นก็ได้ ซื้อมาไว้สักเครื่องนี่เนาะ แต่บ่าเดี่ยวนี้เปิ้นหื้อไปใจ๊ฟรีอยู่ ถ้าใผจะไปใจ๊บริก๋านอย่างใดก็หื้อไปได้ทุกเวลา แล้วไปจองคิวไว้เนาะ เออ บ่ได้เสียสตางค์นะ บ่ได้เสีย บ่ได้เสี้ยง วันนี้ตุ๊ลุงก็ไปลองผ่อนะ ก็ฮู้สึกว่าเบาเนื้อเบาตั๋วขึ้นนะ เหมือนกั๋นนะ แต่มันต้องไปวันสองวัน วันพูกก็จะไปแหมเนาะ เออ นี่ก็เป๋นข่าวมาอู้มา อย่างหื้อต้านตังหลายได้ยินได้ฟังกั๋น เฮาก็ต้องหาทุกวิถีตางอะเนาะ ตี้จะหื้อมันหอมมันหาย แต่เจ๊านี่ก็มีอันแม่อำพันธ์นี่ก็หา อำเภองาวเนี่ย เปิ้นโทรมาถามว่าตุ๊ลุงหายแล้วกา ตี้ไปอันสลบมอบแมบตี้ดอยนางแก้ว เมื่อปี๋แล้วอะ ปอจะครบปี๋เนี่ยไอ้เนาะ ว่า เออ ยังบ่เต๋มร้อยเตื้อแม่ ยังบ่หายดีเตื้อไอ้เนาะ ก่ำลังไปกายภาพบำบัดพ่อง ไปนั่นไปนี่พ่อง อู้เยียะหลายอย่าง ก็ดีขึ้นมาไอ้เนาะ มันก็ก้อยจะหายไปก้าไอ้เนาะ แม่เปิ้นก็เป๋นห่วงเนาะ แม่อำพันธ์นะ ขอบใจ๋เน่อ อนุโมทนา คุณแม่ตี้เป๋นห่วง โทรมาเนาะ ขอบใจ๋อนุโมทนา เอาละ เรื่องอื่นก็มีอยู่หลายเรื่องหลายราวอยู่ ก็บ่เป๋นหยัง เฮาค่อยว่ากั๋นฟังกั๋นไป ต๋อนนี้ก็เป๋นเวลาอยู่ โอ้ 21 นาฬิกา 48 นาที ยังเวลานี่แถม 10 นาทีเหียแต๊ จะได้เปิดโอกาสหื้อแก่ญาติโยมตังหลายเนาะ ได้แจ้งผลก๋านฮับฟังเข้ามา อ้าว บ่นักบ่หลายก็จ้างมัน บ่เป๋นหยัง อ้าว ใผพร้อมแล้วเข้ามาได้เลย สายตี้ 1 0819934074 รายก๋านประทีปธรรม วันพฤหัสบดีของตุ๊ลุง ใผฟังอยู่อย่างใด จะแจ้งผลก๋านฮับฟังเข้ามาได้ ณ บัดนี้ มีก่อจ๊ะ ก็ว่าบ่มี ก็ว่าหลับกั๋นหมดแล้ว โอ้ ตะปิ้งเฮ้ย ถ้ามีใผก้า เฮ้อ มีก่อเหรอ มาแล้วบ่ อ้าว เจริญปอน ครับ ไหว้สาครับ อ้าว ป้อบุญธรรม ครับผม เออ ว่าจะใด มันแม่นแหมหมดเลยเนาะ ฮะ ว่าใดก่อ ไปเทศน์มาไหนมันออกมาแล้วแม่นแหมหมดเลยเนาะวัน เออ แม่นแหมหมดกะ ครับ เออ ดีละ ฟังเลยเนาะ ถูกกำถูกข้อ เออ ฟังไปสอนลูกสอนหลานไว้ละเนาะ ครับ ครับ เออ เขาฟังเหียก็ดี เขาบ่ฟังเหียก็แล้วไป ถ้าเขาฟังก็ตึงเสี้ยงหยังเนาะ เออ เสี้ยงหยังอะ ถ้าเขาบ่ฟังเนี่ยนี่ เออ นั่นน่ะ เขาเมาเพลงเมาหยังฮู้เนาะ ครับ ละอ่อนสมัยใหม่เป๋นอย่างนั้นน่ะ เออ ครับ ขอบใจ๋เน่อป้อ อนุโมทนา สาธุ ครับ สาธุ ไหว้สาครับ เออ ป้อบุญธรรมบ้านโป่งหนอง อำเภอเวียงป่าเป้า มาเป๋นสายแรก อ้าว สายสองมาแล้ว เจริญปอน ไหว้สาพระคุณเจ้า เออ แม่เรือนแสนต๋อก็นี่ เจ้า เออ ว่าจะได้ เรือนแสนต๋อ วังเหนือลำปางเจ้า เออ แล้วฟังตั้งแต่ต้นเถิงป๋ายกะ ฟังขึ้น 90 เจ้า ฟังขึ้น 90 เนาะ สถานีไหนของดารุณีกะ ครับ ฮะ ขึ้น 94 ฮะ ขึ้นดอยหมอก อ๋อ ขึ้นดอยหมอกนะ เจ้า ขึ้นดอยหมอกสาม อะหยังอะ อันวันนี้น่ะ 103 เอ๊ะ อะหยังก็ 103.50 ยำเจ๊กะ เจ้า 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 เออ นั่นกะ ของคุณโยมดารุณีอะ ฮะ ชัดเจนดี ชัดเจนดีเนาะ สาธุ อนุโมทนา ขอบใจ๋เน่อ ก๋ำลังใจ๋เน่อ สาธุ สาธุ เจ้า สาธุเจ้า อ้าว สายต่อมาเนาะ แบ่งกั๋นคนเล็กคนน้อย ยังมีเวลาอยู่เนาะ โทรมาได้เลย เออ อ้าว มาแล้ว เจริญปอน นมัสการตุ๊ลุงเจ้า สาธุ จากไหนจ๊ะ จากอำเภองาวเจ้า แม่ก้อมใจ๋คำเจ้า แม่ก้อมใจ๋คำ อำเภองาวเนาะ เจ้า ฮับฟังเป๋นจาใด โอ้ ชัดเจนดี เออ มีธรรมะ มีสาระ สอนลูกสอนหลานดีมากๆ เลยต้าน แต่ เนาะ เฮาจะได้ฮู้เนาะต้านเนาะ แล้วเลยอยากหื้อเขาได้ฟังกั๋นเนาะ เออ นะ โอ้โห ฟังก็ฟังหมู่หลับกั๋นแล้วก็เอวพวกอะ หลับหมอ เออ มาแล้วเขาก็เล่นโทรศัพท์เหมือนกั๋นต้าน เออ เขาก็ฟังอยู่ก้าบางทีก็เนาะ เจ้า บางทีบางคนก็มีฟังอยู่เจ้า ฟังนิทานนิเทินน่ะเนาะ เจ้า สาธุ สาธุนะ ขอบใจ๋เน่อ แม่ก้อม แม่ก้อมใจ๋คำ ขอบคุณ ขอบใจ๋ อนุโมทนา สาธุ สาธุ วันนี้ก็ไปทำบุญวันค่ำนะต้าน เจ้า ครับ สาธุ สาธุ สายต่อมา สายต่อมา มาแล้ว เจริญปอน ครับ ป้อหมวกอะ ป้อหยัง แม่นแล้ว ป้อหมวกครับ เออ แล้วฟังตั้งแต่ต้นมาแล้วกา ฟังแต่ต้นแล้ว เออ สถานีไหน อันนี้ อันชุมชนคนเมืองลี้ครับ ชุมชนคนเมืองลี้เนาะ ครับ เออ ขอบใจ๋อนุโมทนาเจ้าของสถานีตวยเน่อ ครับ ธรรมนี้ม่วนดีเนาะ เออ ถูกกู้ป้อกู้ผูกน้อย นั่นน่ะ ก็พยายามอย่าฟังธรรมเมืองธรรมสอนอย่างนั้นกั๋นเนาะ มาเตสน์มาสอนกั๋น หื้อคนหนุ่มฟังนะ เออ นั่นก่ะ เออ หื้อละอ่อนเขาฟังแหละ เออ เขาฟัง เขาฟัง เออ เนาะ แต่เขาจะบ่ค่อยฟังก็จะได้หมู่ มันอย่างว่านะ ละอ่อนสมัยเนาะ ครับ เออ เขาก็ให้ฟังอยู่นะ ละอ่อนนะ โอ้ เออ เอาละ ขอบใจ๋เน่อ อนุโมทนา ป้อ ครับ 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 อยู่ดีมีสุข อยู่ดีมีสุข อายุมั่นขวัญยืน ครับ สาธุ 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 ป้อหมวกเนาะ ครับ อำเภอลี้ อ้าว สายต่อมา มาแล้ว จะเจริญปอน ไหว้สาครับลุง ติดต๋ามรับฟังอยู่เน่อ เออ อันนี้ป้อหนานหยังก็ ครับ ป้อหนานประเสริฐ บ้านนาแดง อำเภอน่าน จังหวัดน่านครับ ติดต๋ามรับฟัง อ๋อ ป้อหนานประเสริฐ ครับ ฟังตลอด รับฟังชัดเจนดีก่อ ชัดเจนเลยครับ บ่มีหยังรบหยังกวนเลยเนาะ เออ ดีเนาะ ดังๆ ฟังชัด ฟังง่าย จ๋ำง่ายครับเนาะ เออ แต่สถานีไหน ป้อ ฟังสถานีวิทยุ 102.50 ครับ ตางนอก อันถุงมงคลนะน้อยครับ อ๋อ ขอบใจ๋อนุโมทนาเจ้าของสถานีตวยเนาะ ครับ ดีละป้อเนาะ ครับ อนุโมทนาเน่อ ตี้ได้ส่งข่าวอ่างแหนมา น้ำใจ๋ตังนาฟังแล้วก็สุขม่วนอกม่วนใจ๋ครับเนาะ สาธุ สาธุ ใจ๋หื้อตุ๊ลุงเน่อ ขอตุ๊ลุงอยู่ดีมีสุข อายุวัฒนะ ปลอดภัย ตลอดไปครับเน่อ สาธุ สาธุ สาธุครับ สาธุ สาธุ ธุ เอาสายต่อมา ยังได้แหมอยู่หลายสายอยู่ อ้าว มาแล้ว อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เสียงเจ๋วแต๊นะนี่นะ แม่ศรีทร สันป่าตอง เจียงใหม่ เจ้า ฟังตุ๊ลุงอยู่เน่อ ชัดเจนดีนะเจ้า ฟังแต่ต้นมากา วางเกิ่งก๋างหังมะ ตั้งแต่ต้นเลยเจ้า ดีละ อนุโมทนาสาธุ เจ้า ชัดเจนดีเจ้า แดนดินถิ่นล้านนา จ้า เจริญปอนเน่อ อยู่ดีมีสุข พร้อมทั้งเจ้าของฐานีตวย สาธุ สาธุ อนุโมทามิ ขอบุญฮักษา เตวดาคุ้มครอง อ้าว เจริญปอน นมัสการเจ้าพระครู อันนี้ น้องวัวแดงอะ ใผวะ ยายพร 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 แล้วฟังเป๋นจะใด ฟังแต่เจ๊ามานะ ฟังแต่เจ๊ามาเนาะแม่เนาะ เจ้า อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ เจ้า ฟังวัดฝายหินนั่นแหละ วัดฝายหินเนาะ ยายพรร้องวัวแดงมาแล้ว สาธุ สาธุ เอาได้แถมหนึ่งสาย สองสาย เอา ใผจะเข้ามาแถม เอา เอา มาแล้ว มาแล้ว เจริญปอน ไหว้สาหลวงป้อเจ้า อันนี้ก็วังเหนือ หลวงป้อว่า หลวงป้อว่าไปทางเนี่ย ฮะ เจ็บหั้นเจ็บนี่ไปเนี่ย วัดตี้ไหน เป๋นวัดกับเป๋นบ้าน เป๋น โรงบาล เป๋นวัด เป๋นวัด วัดเวียงมน ตำบลบ้านโป่ง วัดไหนก็ วัดเวียงมน ตำบลบ้าน วัดเวียงมน ตำบลบ้านโป่ง เวียงป่าเป้าเนี่ยก่ะ เจ็บแอวอะ เคยหาย โอ้ หาย เขาว่าหายนะ เพราะว่าไปขึ้นไฟฟ้าแม่ มันไปไล่เส้นไล่เอ็นอย่างฮู้ เอาเครื่องเปิ้น ไปได้ก็ได้ละ เครื่องเปิ้นบ่ใจ้ถูกๆ นะ 50,000-60,000 ก่อน แต่ว่าเปิ้น โอ้ ต๋อนนี้เปิ้นนั้น เปิ้นเปิดฟรี ประมาณสัก 10 วันเนี่ย ถ้าใผจะไปก็ไปเรียงคิวไปนี่ คนใน 30 นาทีแล้วนะ เอาตี๋นไปวางอันตี้อันเครื่องหั้นตะอันน่ะ เฮานั่งเก้าอี้เอาตี๋นไปวางหั้น แล้วมันจะทำงานหื้อคนเดียวมัน 30 นาที นี่เนาะ 30 นาทีหายอะเนาะ มันก็เยียะเตื้อสองเตื้อพุ้นก่ะ มันจะตึงจะนี้ ตี้เขาไปเยียะมา เขาก็อู้ฟังว่าสบายแต๊ลูเอี้ย เขาว่าอั้นนะ อ๋อ เจ้า ต้องปวดหลังปวดเอวกู้เตื้อนี่ ต้องฮู้มันตึงบ่ม่วนบ่งันเนี่ย เดี๋ยวนี้ไม้คลายไปเอี้ย แต่ก็เยียะไป มันของฟรี เฮาบ่ใจ้ได้เสียสตางค์ ถ้าไม่เสียตังค์ดีอะเนาะ แต่ว่าแหมหน้อยได้เสี้ยงนะ บ่าเดี่ยวนี้เปิ้นเปิดฟรีโฆษณาบ่ได้ลูก เจ้า เอาละ ขอบใจ๋เน่อ ขอบใจ๋อนุโมทนาเน่อแม่เน่อ หมดเวลาละ เอาก้อยฮับฟังกั๋นได้เน่อ ในวันพัดหน้า ขออนุโมทนาขอบใจ๋ทุกสถานีตี้ได้ถ่ายทอดเสียงสัญญาณหื้อแก่ญาติโยมตังหลายได้ฟัง ทุกคนทุกท่าน ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ พระสอนสั่งโปรดจงฟังตั้งใจให้ชัด มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญปอน เตือนไว้กระจ่าง อย่าได้ทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ้ กาเม สุมิจฉา ซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้เมื่อตายไป วิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา จะไหน จะไหน คำพระท่านว่าจะนำพาแต่ทางล่มจม แม่โจ้ อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี เป๋นหยัง เป๋นหยัง เออ นั่นแหละ รับฟังอยู่เนาะ อี้เนาะ เออ แม่หยัง จื้อหยังก่อ ฮะ จื้อหยังก่อแม่ ฮะ จงยั้งใจว่าอย่าไปพาผิด เออ มีกะ เมียใคร มี มี เออ โทรเป๋นครั้งแรกนะ ก็ว่าหลายเตื้อแล้ว เออ ฟังแล้วสบายใจ๋เนาะ เออ ขอบใจ๋เน่อ อนุโมทนาเนาะ ปะกั๋นใหม่ วันเสาร์หน้าเนาะ สาธุ สาธุ อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ คัมภีร์อุปาทสันติ เป๋นวรรณกรรมภาษาบาลีของล้านนาไทย แต่งโดยพระมหามังคลศีลวังสะ พระเถระนักปราชญ์ของชาวเชียงใหม่รูปหนึ่ง ในสมัยของพระเจ้าสิริธรรมจักรวรรดิลกราชาธิราช หรือพระเจ้าติโลกราช รัชกาลที่ 11 แห่งราชวงศ์มังราย เป๋นพระคาถาล้วนจำนวน 271 คาถา คัมภีร์นี้เป๋นตี้รู้จักกั๋นแพร่หลายในหมู่ชนชาวล้านนามาแต่โบราณกาล ทั้งพระสงฆ์ สามเณร และชาวบ้าน พากั๋นสวดและฟังอุปาทสันติ เพื่อกลับความร้ายให้กลายเป๋นความดี มีคำเล่าว่า สมัยที่ท่านแต่งอุปาทสันตินั้น ที่เชียงใหม่มีโจรผู้ร้ายและคนอันธพาลชุกชุมผิดปกติ มีเหตุร้ายและสิ่งกระทบกระเทือนอยู่เสมอ พระมหาเถระศีลวังสะ จึงให้พระสงฆ์ สามเณร และประชาชน พากั๋นสวดและฟังอุปาทสันติ เพื่อสงบเหตุร้ายทั้งมวลที่เกิดขึ้นในเมือง คณะสงฆ์วัดราชผาติการาม กรุงเทพมหานคร ได้นำบทสวดอุปาทสันติคาถา สวดถวายแด่พระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชมหาราช เนื่องในวโรกาสฉลองกาญจนาภิเษกเป็นครั้งแรก ณ เสนาสนะป่าสิริวัฒนวิสุทธิ์ อำเภอท่าตะโก จังหวัดนครสวรรค์ จึงขอเชิญชวนพุทธศาสนิกชนคนไทยทุกท่าน ได้ร่วมกันสวดพระคาถานี้ ถวายเป็นราชสักการะบูชา แด่พระบาทสมเด็จพระเจ้าอยู่หัว ในวโรกาสอันเป็นมหามงคลครั้งนี้ และเพื่อยังความสุขสงบอันยิ่งใหญ่ให้แก่แผ่นดิน เพื่อความสงบระงับจากภัยพิบัติทั้งปวง และเพื่อความเป็นสิริมงคลแก่ตนเอง ครอบครัว หมู่คณะ ชาวไทย และชาวโลกทั้งมวล Sarajjaṃ sasenaṃ sabandhuṃ narindaṃ, parittānubhāvo sadā rakkhatu ti. Pharitvāna mettaṃ samettā bhadantā, avikkhittacittā parittaṃ bhaṇantu. สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เขหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะกันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ สุทัสโส อะยัง ธัมโม โลกัตถัง ทินะเทสิโต มหาสันติกะโร โลเก สัพพะสัมปัตติทายโก สัพพุปาทะปะสะมะโน ภุตตะยักขะนิวาระโณ อะกาละมัจจุสะมะโณ โสกะโร กะวินาสะโณ ปะระจักขะปะมัตตะโณ รัญโญ วิชยะวัฑฒะโณ สัพพาณินทะหะโร สันโต ธัมมัง วักขามิ ปุตตะโต วัตถุตะยัสสะ โย ยัตถะสังวัณเณติ คุณุตตะเม ตัสสะ ตัตถะ สุขา โรกะยะโสตถิโย โหนติ สัพพะทา ตัณหังกะโร มหาวีโร สัพพะโลกานุกัมปะโก วั นตสังสารคมโน สัพพกามตโทสัทธา สัพพะภิกขุ สัพพะวิทู สัพพะเทวคารุตตโม สัพพาสวะปะริกขิโน สตา โสตถิง กโรตุโน วรลักขณสัมปันโน เมธังกโร มหามุนิจุตินทโร มหาสิริสุวรรณกิริสันนิโพธิพรูโป มหากายโย มหานาโถ มหาพโล มหาการุณิโก สัทธา มหาสันติง กโรตุโน มหาโมหะตะมัง หันตวา โย นาโถ สรณัง กโร เทวา เทวมนุสสานัง โลกานัญจะ หิตัง กโร พยามาปะภาภิรุจิตโต นิโครธปริมันทโล นิโครธปักขปิม พุทโธ สัทธา โสตถิง กโรตุโน อสิทธิรัตโน เพโท ทีปังกโร มหามุนิปปาณินทาวเตตัสสะ ฐาเน ทวาทสโยชเน วาสัตตตสหัสสานิ ตัตวาโลเก วินายโก โลกาโลกตโร สัทธา สัทธา โสตถิง กโรตุโน อัฏฐาสีติหัตถุ เพโท โกณฑัญโญ นามนายโก สัพพะธัมเมหิ อสโม สัพพะปารมิตาคโม วาสัตตตสหัสสานิ อายุตัสสะ มเหสิโน โมเจตุโส สัพพะพยาสัทธา โสตถิง กโรตุโน อัฏฐาสีติรัตนานิ อาจุกขโต จุตินทโร มังคโล นามสัมพุทโธ นวุติสหัสสายุโก ฉัพพัณณรังสิโย ทัสสะหัสสะโลกธาตุโย ภรันตาตัสสะจาเทติ เอสะ โสตถิง กโรตุโน นวุติรัตโน เพโท สุมโน นามนายโก กัญจนาจลสังกาโส นวุติสหัสสายุโก อุเปโต พุทธคุณเณหิ สัพพสัตตหิเตสโก กโรตุโน มหาสันติง อาโรคยัญจะ สุขัง สัทธา อสีติรัตโน เพโท สัตถิสหัสสะอายุโก เรวโต นามสัมพุทโธ สัพพโลกุตตโร มุนิตัสสะ สรีเร นิพพัตตา ปภามาลา อนุตตรา ปรันตา โยชเน นิจจัง สัทธา โสตถิง กโรตุโน โสภิโต